莫非你棄嫌小女不才嗎？ 不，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 多謝大人，不強晚生才思學舌，只是晚生曾受令狐沖厚恩栽培，已經恩師別逝，思鄉尚在長安，此事還得摎佢商量。 欸，婚姻大事應該從雙親之命，哪有思鄉做主个道理啊？ 𠊎摎桃香非同一般，情深手足。 你此番來請願，不就是愛邀請老夫摎靈姑堂鼎立胸膛嗎？ 莫非大人摎桃香有協力之意嗎？ 李公子啊！三朝為臣保朝廷，為國豈敢圖親情？可恨年邁不從心，小快些，為求子堂可喊人。 小矮為求胸膛。 你摎靈姑堂同窗，若你順為𠊎个女婿，三家結成親姻，可笑大唐不興啊！ 馮大人，若助桃香胸膛，也不負晚生初衷啊！ 我乃三朝老臣，一言九鼎，難道你還毋相信𠊎嗎？ 既是如此，多謝大人厚愛。 欸，還在該喊大人，應該喊岳父咧。 啊，對呀，多謝岳父大人。 哈哈哈哈，太好了，真是雙喜臨門啊！ 岳父大人不知何來雙喜？ 下隻月16就係老夫个壽誕，𠊎想你摎𠊎个妹仔就在該日完婚，豈不是兩全其美嗎？ 一切遵照岳父大人之意就是了。 哈哈哈哈！雙英啊，你个文筆不凡，不如為𠊎寫首祝壽詩，好分𠊎對眾人面前有個面子啊！ 那岳父大人不嫌棄，小婿理當效勞。 該𠊎就多謝你了。啊，哈哈哈哈哈哈！ 欸，李兄啊，為何看你滿面怒容？到底發生何事啊？ 佢也無想著李商隱會做出此款事情。 你講麼个？𠊎仰會聽毋識？ 這係王茂元分大監蘇世良个嘴手詩，你看吧。 終為六十壽誕，神秀公公，天威6年登仕科，進士李商隱。這，李商隱仰會做出此等事來？ 毋單淨如此，這長安街上爭相傳說李商隱為大監蘇世良寫了祝壽之詩，王茂元派了親信將詩寶送入後宮。這係𠊎對賢妃娘娘該片親自抄來个啊！ 李商隱，你這忘恩負義个東西！這係何人呀？ 何香啊！大唐這代啊，斯文啊，興啊，當今哦，萬啊歲啊，愛上啊人啊，欣賞後啊悔，該莫名啊，你強啊無啊錢，大錢啊金啊。 是。不錯，皇上愛商隱之才，百官皆附和啊。後宮楊賢妃，眾位宦官蘇世良，皆以得了李商隱之詩為榮，全部想愛拉他為做親信。這下王茂元與李德裕拉攏李商隱，就係為了此事。 故所，牛黨不能與李商隱交惡，只愛討回李商隱分賢妃娘娘該片个詩，牛黨就有話可啊。 可是李商隱就已經投靠了李黨，豈會回心轉意？ 何香，敢講你忘記了？林夫家對佢10過年个厚恩，佢豈能忘恩負義？請何香速速修書一封，𠊎李芳不才，遠去中原，請回李商隱。 好，那就麻煩李兄了。天啊，今朝雲開彩鳳林，彩鳳林。今朝雲開彩鳳林，彩鳳林。想講，這中秋月明，不如為妻奏上一曲，如何？ 有勞娘子。姑爺，上岸有客相見。 哦，請佢花園相見。 曉得。該相公，𠊎先回房。雙仁兄，好久不見啊！ 原來係李兄到來會合啊！請坐。 李先生大喜，李某為帶厚禮，請你恕罪了。 皇帝啊，你我同窗好友，何時見外咧？請坐。昔日皆為不義，今日你已成王府貴婿，𠊎豈敢與你稱兄道弟呢？ 皇帝，今日你帶這酒，卻係為何？ 李先生。你懷中子李都記，何言從義令人驚？忠義為不負，初衷自堅定。誰知要體現，俯仰盼高情。誰知要體現，俯仰盼高情。妃嬪當前出官莊。哈哈哈哈哈哈！好一個雪後看青蔥啊！可敬，可敬！李先生，李某有一事請教啊。 請說。 你看，蘇侍郎為人如何啊？ 八朝鎮亂臣賊子，人人得而誅之。 哼，只怕言行不一吧？ 此話何意？ 你為蘇侍郎寫祝壽詩，算是為屈風神，驚動京城啊！ 你仰可含血噴天？ 含血噴天？哼！你講麼个？𠊎仰聽毋識。 哼，講麼个？這首詩係賢妃娘娘對蘇侍郎該片親自抄下來个，你自己看吧。李商隱一首淒涼，驚動京城，人人爭相傳說。大詩人，賢美大奸，真是千古謎談啊！ 不，不不不，這首詩係𠊎為岳父蘇丹時所作，仰會改了標題，落在大奸手中？ 照你講來，係你个岳父大人偷梁換柱，污你清白嘛？ 唉，係𠊎從何說起啊？ 商隱兄，陶兄為此事大發雷霆啊！ 是。 依我之見，你還係趕快回轉長安，向陶兄說明情形，表示若个心意啊！ 好，李皇后，你先回去，𠊎摎王小姐說明後，馬上回長安。 好，希望你莫分𫣆俚失望啊！ 天啊！天啊！天啊！你父招我為婿，有何用心？ 想我父三朝為官，清廉為本。求賢愛才，正會招你為婿啊！ 你敢知，若父親投靠李黨，賣身換官，𠊎為你父親所寫个祝壽詩，卻被改成為反官蘇世良所作。傳遍宮廷，污我清白，𠊎成了權奸之婿，貽笑世人啊！ 李郎，此話從何說起？ 方才李父對我所言，仰會有假？ 李父片面之語，仰能輕信？ 李父親眼所見，親耳所聞，你若毋信，你自己看吧。 這，父親仰會？ 𠊎若今夜誤會長安結識，真偽是非難以分清。雖然𠊎摎鍾琴小姐，但也不能做了忘恩負義个人。希望小姐讓我一片苦心，今夜放我回去吧。 姑爺，你與小姐今夜成親，你若離開，豈不辜負小姐終身？𠊎去稟告老爺。小青，休得無禮。小姐。李郎。小青，準備快馬一匹，不得讓人發現。 小姐， 快去！